1세대의 포켓몬, 이상의 씨, 이상의 풀, 이상의 꽃, 파이리, 리자드, 리자몽, 고부기, 어니북이, 거북왕, 캐터피, 단대기, 버터풀, 불충이, 닥충이, 독진봉, 구구, 비전, 비전투, 꼬렛, 레트라, 깨비참, 깨비드릴조, 아보, 아보크, 피카츄, 라이츠, 모래두지, 꼬집, 니드런, 니드리나, 니드퀸, 니드런, 니드리노, 니드킹, 미피, 픽시, 식스테일, 나인테일, 푸린, 푸크린, 추벳, 콜벳, 뚜벡초, 냄새꼬, 라플레시아, 파라스, 파라섹트, 목콘팡, 도나리, 니그다, 니드리오, 냐옹, 베르시온, 고라파덕, 골덕, 망키, 성원숭, 카디, 웬디, 빨챙이, 슈룩챙이, 강챙이, 케이시, 윤계라, 후딘, 알똥, 알똥몬, 근육몬, 괴령몬, 모다피, 우츠동, 우츠보트, 왕룬, 왕룬, 독파리, 꼬마돌, 대구리, 닭구리, 보니타, 날생마, 야돈, 야돌한, 고일, 레어코일, 파오리, 뚜두, 뚜트리오, 주주, 주래곤, 질퍼기, 질퍼기, 셀러, 바르셔, 고고스, 고우스트, 팬텀, 롱스톤, 슬리프, 슬리퍼, 크랩, 킹크랩, 지리리공, 분볼, 아라시, 나아시, 당구리, 덩구리, 시라도몬, 홍수몬, 네루미, 도가스, 도도가스, 불카노, 콧불이, 럭키, 덩구리, 켄카, 쏘드라, 시드라, 콘치, 왕곤치, 별가사리, 아쿠스타, 마인맨, 스라크, 로즈라, 에레브, 마그마, 부사이저, 켄타로스, 잉어킹, 케라도스, 라프라스, 매트모, 이브이, 샤미드, 주피선더, 부스터, 폴리곤, 암나이트, 암스타, 두구, 두구부스, 프레타, 잔만보, 브리저, 썬더, 파이어, 민용, 신용, 망랑용, 난용, 뮤칠, 미용